ขอยกมือสิบนิ้ว กราบนอบน้อม วันตาอภิวาท น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยศีลเกล้าของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถระเจ้า ผู้กำลังติดตามรับฟังและรับชม ทางวิทยุและตางเฟซบุ๊ก ทุกตนทุกองค์มาด้วยความเคารพ และขอเจริญสุขเจริญธรรม มายังป้อออกแม่ออกศรัทธา อันมีตังโยมป้อโยมแม่ ป้อหมอนแม่หมอน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีใจ๋บุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งเสียงลิงก์สัญญาณไป ณ อาคารสถานที่ตั้ง สถานีวิทยุพระพุทธศาสนาแห่งนี้ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยตนตั๋วของอาตมาภาพ พระครูไพศาลสุทธากร เจ้าอาวาสวัดทุ่งป่าเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ มาทุกวันพฤหัสและวันศุกร์ ตลอดจนถึงคลื่นธรรมะสีขาว ชาวประชาที่ได้เกาะลิงก์สัญญาณไป ขอขอบคุณในความเมตตาธรรม มา ณ โอกาสนี้ตวย และขอบคุณในความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการใจดี ผู้มีจิตใจ๋เจตนาอันมีแห่งคำว่าเมตตา ได้คอยส่งแห่งเสียงแห่งธรรมะ หื้อโยมป้อโยมแม่นั้นได้รับฟังกั๋น อาตมาภาพออกในนามของคณะสงฆ์จังหวัดเชียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย มาอู้จ๋ากับโยมป้อโยมแม่ วันนี้ก็ตังตะกี้ก็ได้รับฟัง ตางลำปางฝนก็ตกหลาย บ้านเฮาชักต๋อนบ่ายก็ตก มักปอหายปอดี ตกแล้วก็ฮ้อนอ่วม ศรัทธาญาติโยม ซึ่งมันเป๋นธรรมชาติไปต๋ามกระแสแห่งดวงพระอาทิตย์ ตี้เฮาจะหันได้ว่า เถิงพระอาทิตย์อยู่ห่างไก๋สักเพียงใด แต่ก็สามารถตี้จะสาดแสง แห่งแสงแห่งพระอาทิตย์นั้น มากำจัดเสียซึ่งความมืดบนโลกใบนี้ หื้อเฮานั้นได้หันทุกสิ่งทุกอย่างเกิดขึ้น เหมือนดั่งแสงแห่งพระธรรมคำสอนขององค์สมเด็จพระผู้มีพระภาคเจ้า เป๋นแสงสว่างแห่งปัญญา กำจัดเสียซึ่งอวิชชา ก็คือความบ่ฮู้ ความบ่ฮู้ในแห่งกำว่าไตรลักษณ์ ความบ่ฮู้ในแห่งกำว่ากิเลสตัณหา ความบ่ฮู้ในแห่งก๋านว่าบุญบาปนั้นมีจริง บ่เจื้อในนรกสวรรค์อย่างนี้เป๋นต้น โยมป้อโยมแม่ท่านผู้ฟัง วันนี้เฮาก็มีกำอู้กำจ๋าหื้อโยมป้อโยมแม่ และก็จะได้เล่าเรื่องอิงธรรมะหื้อโยมป้อโยมแม่ได้ฮับฟังเป๋นธรรมะบันเทิงเป๋นต่อไป ก่อนตี้จะเข้าสู่รายก๋านนั้น ก็ขอกล่าวประกาศเจิญจวนกับโยมป้อโยมแม่ ท่านผู้ฟังตี้ติดต๋ามฮับฟังยังลูกตุ๊ได้ประชาสัมพันธ์ว่าวันตี้ 15 นี้ ก็มีข่าวบุญกุศลในก๋านทำบุญผ้าป่า เพื่อหาทุนทรัพย์ในก๋านจะซื้อตี้ดินตี้ ณ วัดนี้ ครั้งแรกและครั้งตี้สองนั้นก็สำเร็จไป และตี้ดินตังหน้ามันเจ้าของมีคนงานสองงาน ตี้จะมีเป๋นไร่ก็บ่มี แล้วทีนี้เจ้าของตี้นึ่งงานกับ 52 ตารางวา เปิ้นก็จะเอาราคา 1 ล้านบาท โยมป้อโยมแม่ ก็หื้อฮอมกั๋นคนเล็กคนน้อย มันก็ข้องย่อมตี้จะมีความเต๋มแห่งกำว่าปุญญทรัพย์เกิดขึ้น และก็จะทำหื้อก๋านซื้อตี้ดินนั้นเกิดมีความสำเร็จลุล่วงไปได้ด้วยดี ก็โยมป้อโยมแม่ ในช่วงเทศกาลนี้ลูกหลานก็คงมาเยี่ยมมาเอี่ยวมาใจ๋โยมป้อโยมแม่ ก็สามารถตี้จะมาร่วมทำบุญได้เน่อ ถ้ามี ถ้าบ่มีก็แล้วไป โยมป้อโยมแม่ มันมีกำอู้กำว่า ตัณหา มีอยู่ปันป๋าย ตัณหา 108 กิเลส 1,500 เออ แม่น กิเลส 1,500 ตัณหา 108 เป๋นสิ่งตี้คนเฮานั้นได้ยินมาเหมือนกั๋นทุกคน แต่เจ๊านี้ตุ๊เจ้าก็ได้ไปค้นไปหาว่ามันคืออะหยัง กิเลสและตัณหา กิเลสตัณหา 108 กิเลส 1,500 เป๋นสิ่งตี้ก็คือเป๋นก๋าน ตี้จะหันได้ว่ามีก๋านแยกหัวข้อไปเพื่อเกิดแห่งความละเอียดเกิดขึ้น หัวใจ๋หลักๆ ของกิเลสตัณหานั้น เป๋นสิ่งตี้คนเฮานั้นคงจะเรียนรู้ว่ากิเลสมันมีตั๋วอะหยังพ่อง สิ่งตี้สำคัญตี้ตุ๊เจ้าได้ศึกษาได้จ๋ำมานั้น ก็ประก๋านแรกนั้นก็คือเรื่องแห่งกำว่าอกุศลมูล โยมป้อโยมแม่ ตี้เฮาฮู้จักกั๋นก็คือความโลภโกรธหลง แล้วความเป๋นคนตี้มีมานะ ถือเนื้อถือต๋น มีทิฐิ มีก๋านมองแห่งความว่าทิฐิในตี้นี้มองผิดนี้เอง แล้วตลอดจ๋นเถิงก๋านมีจิตใจ๋อันฟุ้งซ่าน หรือว่าความกึ๊ดอันฟุ้งซ่าน แล้วก็มีความง่วงเหงาเศร้าซึม หรือตี้เฮาฮ้องกั๋นว่านิวรณ์ ตลอดจ๋นเถิงความบ่มีหิริโอตตัปปะ ก็คือหมายเถิงว่าบ่ฮู้ยังอายในสิ่งตี้ต๋นกระทำนั้นลงไป นี้เรียกว่ากิเลส ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้คนเฮานั้นมีอยู่ในชีวิตเหมือนกั๋นทุกคน ใผจะมีมากมีน้อย นั้นก็เป๋นเรื่องแห่งส่วนตั๋ว เป๋นปัจเจกบุคคลเกิดขึ้น บางคนก็หันแสงสว่างแห่งพระธรรม บางคนก็บ่หันแสงสว่างแห่งพระธรรมเกิดขึ้น ในวันนี้ก็จะมาอู้จ๋าเกี่ยวกับเรื่องธรรมะบันเทิง หื้อโยมป้อโยมแม่นั้นได้ฮับทราบได้เข้าใจ๋ หื้อเกิดแห่งความได้เรียนฮู้ไปพร้อมๆ กั๋น ศรัทธาญาติโยมตังหลาย กำว่าสิ่งตี้คนเฮานั้นบ่เกย มักจะก่อหื้อเกิดแห่งความหลงระเริงเกิดขึ้น และจะเกิดแห่งความประมาทในวิถีชีวิตของต๋นตั๋วของคนเฮา อย่างกับบุคคลตี้ถูกหวย ศรัทธาญาติโยมตังหลาย ถูกหวย 12 ล้าน ภายใน 3 ปี๋ ภรรยานั้นก็เจ็บ ได้ใจ๊จ่ายหมดเรื่อง แปลว่าเงินนั้นเป๋นเงินร้อน เป๋นอยู่ตี้ทนอยู่บ่ได้นี้เอง แล้วต่อมาศรัทธาญาติโยม ในเรื่องนี้จะเล่าเรื่องแห่งเขาว่า มีเศรษฐีนีคนนึ่งนั้นได้ผัวแฟนเป๋นผู้เป๋นคหบดี เป๋นเศรษฐี และมีประกันชีวิตตลอดจ๋นเถิงทรัพย์สินเงินทอง ก็คือหมายถึงคำว่าบุญญาวาสนาของแม่ญิงคนนี้ เป๋นสิ่งตี้จะหันได้ว่ามีบุญ ตี้ได้กระทำมาสั่งสมทรัพย์ บุญญาทรัพย์อันเป๋นแห่งคำว่าโภคทรัพย์เกิดขึ้น แต่บริวารทรัพย์นั้นบ่ได้สร้างมาเต้าพอสมควร เศรษฐีนีคนนี้จื้อว่าแจ่ม ศรัทธาญาติโยมตังหลาย นางแจ่มคนนี้ก็มีสามีผู้เป๋นคหบดีคนนึ่งนั้น ได้เปิ้นฮ้องว่ามีสามีตี้แก่กว่าตั๋วเอง แล้วสามีคนนี้กับนางเศรษฐีแจ่มผู้นี้ก็ใจ๊ชีวิตแบบหรูหราแบบสบาย แล้วก็มีผู้ฮับใจ๊ หรือว่าแม่ญิงผู้อันเป๋นแม่บ้านตี้เฮาเข้าใจ๋จื้อว่าช้อย ช้อยนี้เป๋นคนตี้มีความฮู้ในแห่งกำว่ากาลเทศะ เถิงบ่มีความฮู้ตางด้านวิชาความฮู้ตางด้านตางโลกมากมาย แต่ก็มีความฮู้ตางด้านก๋านใจ๊ชีวิตอย่างประหยัดและอดออมเกิดขึ้น และเป๋นคนตี้มีความซื่อสัตย์ต่อผู้อันเป๋นนายเกิดขึ้น ศรัทธาญาติโยมตังหลาย เศรษฐีนีคนนี้ก็ออกสังคมต่างๆ นานา และเป๋นคนตี้ชอบในก๋านสั่งสมทรัพย์อันเป๋นสร้อยทอง เป๋น เปิ้นฮ้องว่าเป๋นแหวนเพชร ตลอดจ๋นเถิงรถหรูก็ต๋าม เพราะว่าสามีนั้นได้ต๋ายมรดกไว้ ทอดมรดกไว้หื้อ แล้วเศรษฐีแจ่มคนนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าเป๋นคนตี้ใจ๊ชีวิตอย่างแบบเลิศหรูหราไปต่างๆ นานา ศรัทธาญาติโยมตังหลาย บางครั้งบางคราว แม่เลี้ยงแจ่มคนนี้ก็ได้ไปซื้อสร้อยทองหนักเป๋น 10 บาท เอามาใส่และอวดต่างๆ นานา ก็ฮู้ว่า ก็บ่ฮู้จะไปอวดใผ อวดคนอื่นก็กั๋วในก๋านโจ๋รผู้ร้ายชิงเอา ก็เลยมาอวดจ๋ากับนางช้อยคนนี้ ศรัทธาญาติโยมตังหลาย นางช้อยก็หันแล้วว่า นายหญิงคนนี้ก็ใจ๊สร้อยทองเปลี่ยนแล้วเปลี่ยนเล่า และก็สั่งสมไว้ บางครั้งบางคราวก็ซื้อเพชรมา นางช้อยก็บอกว่า นายหญิง โอ้ นายหญิง นางแจ่มเป๋นเศรษฐีนีก็บอกว่า เอา มีอะหยัง แน่ แม่ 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 ผ่อนี่ละ ผ่อสร้อยทองเนี่ย โอ้ หนักกี่บาท 10 บาทก่อนเน่อ ช้อย ฮู้ก่อ เนี่ย โอ้ สวยงาม เอาไว้งานออกในงานสังคมต่างๆ นานา อันนี้คือสร้อยเพชร โอ้ ราคาเป๋นมูลค่าเป๋น 10 ล้าน ศรัทธาญาติโยมตังหลาย ออกในสังคมแต่ละครั้งนั้นก็จะต้องมีก๋านประดับประดาตลอดจ๋นเถิงเสื้อผ้าอาภรณ์แบบสวยงาม และก็เป๋นก๋านตี้บางครั้งบางคราว เฮาอวด ในสิ่งตี้บ่ควรอวด มันจะอาจปาแห่งกำว่า มิจฉาชีพ หรือว่าเปื้อนตี้คนใก้ชิดอันโชคร้ายนั้นเกิดขึ้นก็ว่าได้ เศรษฐีนีนางแจ่มนี้ก็ได้คบค้าสมาคมกับเปื้อน มีเปื้อนคนนึ่งนั้นก็เป๋นไฮโซ มีเลิศหรูกับประดับเพชรดาอาภรณ์ต่างๆ นานา และนางแจ่มนั้นเป๋นบุคคลตี้ชอบ แต่บ่ได้ศึกษาว่าเป๋นเพชรจริงหรือเพชรป๋อม เลยมีคนตี้เป๋นเปื้อนกั๋นนั้นก็ได้มาอู้จ๋าบอกว่า เพื่อตี้เฮาจะมีเงินมีทอง เฮาเอาสร้อยเพชรกั๋นมาประมูลค่าเกิดขึ้น และเฮาจะได้ทรัพย์สินเงินทอง เศรษฐีแห่งคนนึ่งนั้นจื้อว่ากฤษณี ศรัทธาญาติโยมตังหลาย ก็เลยเป๋นสิ่งตี้จะหันได้ว่า แม่ญิงคนจื้อว่ากฤษณีนี้ก็เป๋นบุคคลตี้มีก๋านตี้หลอกลวง แล้วชอบในก๋านอู้ชักจูง เปิ้นฮ้องว่ามิจฉาชีพเนี่ย แม่น้ำตังห้ากั๋นยังว่าน้อย ในก๋านอู้ก๋านจ๋าก๋านเจรจาต่างๆ นานาเกิดขึ้น แล้วเศรษฐีแจ่มนี้ก็เป๋นบุคคลตี้ว่าจะบ่เจื้ออะหยังง่ายๆ แต่ก็ลองพิจารณาดู แล้วก็ได้เอามาศึกษา แต่คนเฮานี่มันต๋ายกำปโลมเกิดขึ้น แล้วก็ได้ตกลงปลงใจ๋ว่า อ๋อ ฮู้จักกั๋นมาเจิดเมิน เฮาก็จะต้องไว้ใจ๋ เศรษฐีกฤษณีบอกว่า บ่ต้องกั๋วว่าเฮาจะโกง จะมาโกงกับตั๋วเก่า เฮาก็เป๋นคนมีเงินมีทองมีฐานะ ศรัทธาญาติโยมตังหลาย แม่นก็หันว่ามีฐานะ แต่บ่เกยไปเอี่ยวบ้านของเปื้อนเอง แล้วก็ได้เอาเพชรนั้นไปร่วมกั๋นและมูลค่าเกิดขึ้น วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย เดือนแรกนั้นก็ได้ก๋ำฮงก๋ำไฮก็มาแบ่งกั๋น พอเดือนตี้สองตี้สามผ่านไปก็เริ่มอิดๆ ออดๆ เกิดขึ้นว่าก๋ำไฮมันก็เริ่มหดหาย และต๋อนสุดท้าย หายไปตึงเพชร หายไปตึงเงิน หายไปตึงหุ้น ต๋อนสุดท้ายเศรษฐีแจ่มนี้ก็ได้เถิงกาลวิบัติแห่งกำว่าทรัพย์สินเงินทอง หายไปจากต๋นตั๋วเอง อันนี้เฮาแบบย่อๆ หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น แล้วก็มีคนตี้ฮับใจ๊ ก็คือนางช้อย นางช้อยเป๋นผู้คนตี้ว่ามาอยู่บ้านหลังนี้กับคุณหญิงคุณนายแจ่มนี้ ก็เป๋นบุคคลตี้อยู่กั๋นเหมือนปี้เหมือนน้องเหมือนเปื้อน แล้วนางแจ่มวันนั้นก็บอกว่า นายหญิง บ่าเดี่ยวเนี่ย ตางเจ้าของหอเปิ้นก็มาบอกหื้อว่า ค้างก้าชำระก้าหอนี่ไป 2 เดือนแล้ว เมื่อใดจะจ่าย บ่าเดี่ยวนี้เจ้าจะมาเบิกก้าหอ แล้วแม่เลี้ยงแจ่มก็บอกว่า ฮะ บ่ได้หื้อเงินเดือนตึง 3 เดือนกา โอ้ ต๋อนนี้ก็บ่มีเฮ้ย แล้วก็นางช้อยก็บอกว่า ถ้าบ่มี เจ้าก็จะลาออกเสีย ไปหาก๋านหางานอื่น เจ้าก็มาอยู่กับนายหญิงเนี่ย เมินพอสมควร แต่เงินเดือนก็ยังบ่เถิงหมื่นสักกำเตื้อ แต่ก็อยู่ได้ เพราะว่านายหญิงเป๋นคนตี้มีน้ำจิตน้ำใจ๋เกิดขึ้น บ่ได้กดดัน โอ้ นางช้อยนี่ก็หันเจ้านายตั๋วเองว่าหมดเงินหมดทอง โดนโกงไปต่างๆ นานาเกิดขึ้น แต่ก็หันตางเจ้านายของตั๋วเองนี้บ่มีข้าวป๋าอาหารกิ๋น บังเอิญนางช้อยนี่ก่อนตี้จะมาเถิงบ้าน ได้ไปแวะซื้อน้ำพริกหนุ่ม กับแคบหมู ศรัทธาญาติโยมตังหลาย โอ้ หันประก๋านเช่นนั้น แม่เลี้ยงแจ่มก็บอกว่า โอ้ ต๋อนนี้เนี่ย แม้กระทั่งข้าวตี้จะกอกหม้อหุงก็บ่มี เงินทองก็บ่มี ไอ้หยังมาเป๋นวิบากอย่างอี้ล้ำ ถ้าฟังกำเตือนของช้อยนี่กะ ป่านนี้เนี่ย แม่นายก็คงจะสุขสบายแล้ว อันนี้บ่ฟัง อันนี้ก็เป๋นสิ่งตี้จะหันได้ว่า นางช้อยก็หันประก๋านเช่นนั้น เอาข้าวน้ำพริกหนุ่มกับแคบหมูกับข้าวนึ่งนั้นหื้อตังแม่เลี้ยง แม่เลี้ยงก็ได้กิ๋นอู้จ๋ากั๋นไป ศรัทธาญาติโยมตังหลาย แต่นางช้อยก็ได้อู้จ๋าในเกี่ยวกับในเรื่องเงินเดือน แล้วแม่เลี้ยงแจ่มก็ว่า โอ้ มาอยู่กับแม่นายนี่เมิน ตั้งแต่ใดแต่เดิม เงินเดือนก็ 8,000 บ่เกยเถิงหมื่นสักกำเตื้อ แล้วช้อยนี่อยู่ได้อย่างใด ช้อยก็ได้บอกว่า คนเฮานั้นก็ใจ๊ชีวิตอย่างพอเพียง ใจ๊ชีวิตอย่าง แห่งคำว่า มีน้อยก็กิ๋นน้อย บางครั้งก็อด บางครั้งก็กิ๋นอิ่ม แล้วก็ใจ๊ชีวิตอย่างนี้ แล้วก็ลูกก็มีสองคน ช้อยนั้นก็ได้ส่งเสียเล่าเรียนหื้อละอ่อนต๋อนนี้ เขาก่ำลังอยู่มัธยมอยู่ โอ้ ศรัทธาญาติโยมตังหลาย แล้วช้อยทำอย่างใด ก็คือความอดทน ความอดทนตี้ช้อยมีเนี่ย ช้อยใจ๊ประหยัดอย่างอดออมนั้นเกิดขึ้น แม่นายก็ยังอายุยังหนุ่มอยู่ ยัง 30 ป๋ายๆ ก็ยังสามารถใจ๊วิชาและความรู้เกิดขึ้น เศรษฐี ตั้งแต่เรียนจบปริญญาตรีมาทางด้านการบัญชี ก็บ่ได้ใจ๊วิชาไปกระทำก๋านทำงานอะหยัง เพราะว่าเมื่อยังซาวป๋ายก็ได้สามีตกถังข้าวสารไป แล้วก็เป๋นสิ่งตี้จะหันได้ว่า บอกก็ช้อยนี้ก็ได้หื้อก๋ำลังอกก๋ำลังใจ๋ว่าชีวิตของคนเฮานั้นต้องต่อสู้ ในสิ่งตี้คนเฮานั้น สิ่งตี้เป๋นอุปสรรคปัญหาตี้ผ่านมาตี้เฮาได้ฮับแห่งก๋าน ตี้เฮามีความประมาทเกิดขึ้น เฮาไว้เนื้อเจื้อใจ๋บุคคลอื่นนั้นง่าย ถือว่าเป๋นวิชาและบทเรียนของคนเฮา แต่เฮาจะต้องลุกขึ้นสู้ สู้ เฮาต้องเก็บปัญหาเหล่านั้นมาเป๋นครูและเป๋นก๋ำลังใจ๋ ตี้จะผลักดันของเฮา เมื่อตราบใดเฮายังมีลมหายใจ๋ เฮายังมีวิชาและความรู้ เฮามีก๋ำลังก๋าย เฮาสามารถตี้จะสู้และฟันฝ่านั้นไปได้ โอ้ แม่นายก็ได้หันว่า โอ้ ขอบคุณเน่อช้อยเน่อ ขอบคุณเน่อตี้หื้อก๋ำลังใจ๋ มีแสงสว่างเกิดขึ้น จบวันพูกนั้น แจ่มผู้อันเป๋นเศรษฐีก็ได้ไปผ่อใบวุฒิบัตรของตั๋วเอง ก็ได้ไปสมัครก๋านสมัครงานยังบริษัทของเปื้อน ตี้เกยเฮียนมาร่วมกั๋น เขาก็มีบริษัท แล้วก็ไปทำก๋านทำงานศรัทธาญาติโยมด้วยก๋านจ้วยเหลือของเปื้อน แล้วก็มีเงิน มีทรัพย์ มีเงิน มีทองนั้น ก้อยเข้ามา ด้วยก๋านตี้ว่า เศรษฐีผู้นี้ก็ได้กึ๊ดเถิงช้อยว่า เก็บออม เปิ้นฮ้องว่าเก็บออม แต่เล็กแต่น้อยก็เป๋นก๋ำลังทรัพย์อันตี้ยิ่งใหญ่เกิดขึ้น แม่เลี้ยงคนนี้เมื่อมีเงินมีทองแล้วก็ได้ไปบอกหื้อกับครอบครัวของช้อยไปเอี่ยว ในก๋านตี้คนเฮาบ่หันกั๋นมาเมิน ตี้เฮามีความผูกพัน ถึงไม่ใช่ญาติ แต่มีความผูกพันเหมือนดังญาติ ก็เหมือนดังญาติ ศรัทธาญาติโยมตังหลาย เมื่อมาปะกั๋น อ๋อ ฉอยอยู่ก่อ โอ้ย ฉอยก็หันละ โอ้ กึ๊ดเติงหาแม่นาย โอ้ย จะไปฮ้องแม่นายหยัง ฮ้องแจ่มก็ได้ โอ้ย นั้นแล้วเข้าสวมกอดด้วยความอบอุ่น ศรัทธาญาติโยมตังหลาย ก๋านหื้อก๋ำลังใจ๋ หื้อวิชาความฮู้ หื้อแสงสว่าง มีค่ามากกว่าทรัพย์สินเงินทอง และเป๋นสิ่งตี้จะหันได้ว่า แจ่มคนนี้จะได้แสงสว่างจากฉอย จะได้ฮักฉอยเหมือนดังคนครอบในครอบครัว ประเดี๋ยวนี้นะ เฮาฉอยเอาปาลูกไปตวย ไปอยู่ตวยกั๋น ไปอยู่ โอ้ บ่ไปแก้แม่นาย บ้านแม่นาย กั๋วลูกกั๋วเต้าไปทำเกิดความเดือดร้อน โอ้ บ่าเดี่ยวเนี่ย หื้อเธอไปดูแลบ้าน เที่ยวปัดกวาด แล้วก็พักอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง บ้านหลังใหญ่ขนาด คนดูแลบ่สามารถตี้จะดูแลทั่วถึงเหมือนดังฉอย โอ้ ศรัทธาญาติโยมตังหลาย ฉอยนั้นก็ได้สวมกอดกั๋นแล้ว ตกวันพรุ่งนี้เจ๊าเด้อ จะเอารถมาขน ยังผ้าอาภรณ์ต่างๆ นานา ย้ายไปอยู่กับแจ่มเด้อ โอ้ ศรัทธาญาติโยมตังหลาย นี้เรียกว่า เรื่องนี้ก็จบลงไป เปิ้นฮ้องว่า บางครั้งบางคราว คนเฮาเกิดแห่งความหลงระเริงในสิ่งตี้เฮาบ่มีและเฮามี บางครั้งบางคราวเฮาก็ใจ๊ไปด้วยความประมาท ก่อหื้อเกิดแห่งความพลั้งพลาด และก่อหื้อเกิดแห่งความเสียหาย แต่คนเฮานั้น เมื่อมีก๋ำลังมีสติปัญญา ก็สามารถตี้จะลุกขึ้นมาและพัฒนาตั๋วเองนั้นหื้อได้ เหมือนดั่งแสงสว่างแห่งพระอาทิตย์ตี้กำจัดเสียซึ่งความมืด เหมือนดั่งแสงแห่งพระธรรมอันสาดแสงไปเถิงยังศรัทธาญาติโยม โยมป้อโยมแม่ บางครั้งบางคราว สิ่งตี้เฮาบ่ฮู้ โดยก๋านตี้เฮาบ่ฮู้เท่าบ่ฮู้ทัน เฮาก็จะได้ฮู้ทัน เพราะว่ามีแสงสว่างแห่งปัญญาก็คืออวิชชา ฉะนั้นศรัทธาญาติโยมตังหลาย แสงสว่างแห่งกำว่าธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี้ เป๋นแสงสว่างพระธรรมอันมีค่าตี้สามารถก่อหื้อเกิดแห่งกำว่าบารมีของคนเฮานั้นเกิดขึ้นได้ วันนี้ก็ได้อู้จ๋ากับโยมป้อโยมแม่มาปอสมควร วันนี้มีผู้ติดต๋ามตางเฟซบุ๊ก มีตางคุณโยมสมศรี น้อยปัญญา รับฟังอยู่ เฮาบ่ได้ไปผ่อในเฟซบุ๊กว่าเป๋นแม่ญิงป้อจายสมศรีเนี่ยเนาะ ขออภัยเด้อ เอาละ วันนี้จะได้อู้กับป้อหนาน แต่ว่าบ่ได้อู้เนาะ วันนี้ได้อู้แน่นอน วันพูกเป๋นวันศีลเนาะ เป๋นเดือน 7 เป็งเด้อ โยมป้อโยมแม่ ทำบุญใส่บาตรกั๋นเนาะ ครับ ขอกราบแทบไต้ไหว้สา เมตต๋าบารมีธรรมท่านเจ้า ด้วยความเคารพสูงยิ่งครับ เจ้าป้อหนาน ไหว้สาครับ วันนี้ฟังธรรมะบันเทิงเป๋นจาใดพ่อง เป๋นนิทานธรรมท่านเจ้าเนาะ ความมานะบากบั่นพยายามท่านพระคุณเจ้า เถิงมันตุ๊กข์ยากลำบาก แต่มันก็เป๋นเกียรตินะท่านพระคุณเจ้า เจ้า บางทีเนี่ยคนขี้คร้าน คนขี้คร้านนี่ใผบ่ยกย่องสรรเสริญ แต่คนขยันนี่เถิงจะหน้าต๋ามอมแมม มันมีเกียรติในตั๋วครับ หากิ๋นด้วยสัมมาอาชีวะนะท่านพระคุณเจ้า เจ้า สักวันนึ่งมันตึงรวย ถ้าบ่รวยก็มีกิ๋นมีใจ๊ พอเพียง เพียงพอกุ้มกิ๋นกุ้มไว้อยู่ต้านเจ้า แม่น เป๋นสิ่ง แต่ถ้าค้านนี่ไปหวังลมๆ แล้งๆ หวังโจคหวังลาภบ่ได้ครับ มันตึงสู้ความพยายามบ่ได้ เพราะอานิสงส์ของวิริยะ ความเพียร ความอดทนเนี่ย มันทำหื้อเปลี่ยนสถานภาพของคน จากคนตุ๊กข์หื้อเป๋นคนรวย จากคนตี้บ่ประสบผลสำเร็จหื้อเข้าสู่ความสำเร็จแห่งชีวิตได้ ต้านพระคุณเจ้าครับ เจ้า ยังตึงบ่เต้าความพยายามสักอย่างต้านเจ้า เออ ตี้อู้เถิงว่ากิเลส 1,500 ตัณหา 108 เนี่ย ป้อหนานเกย มันเป๋นกำตี้อู้จ๋ากั๋นเนาะ ป้อหนานเนาะ อ๋อ เปิ้นไล่ได้เลยต้าน ขอสุมา ขอกล่าวนามด้วย ต้านเจ้าพระมหาอำนวยเปิ้นไล่นับได้นะ มาจากอะหยังเนี่ย ผมจดไว้ในหนังสือ ผมจดไว้ในสมุดนะครับ มันมีกิเลส 1,500 ตัณหา 108 เปิ้นว่ามันนับจากอันนั้นรวมกั๋นแล้ว มันเถิงแต๊นะต้านพระคุณเจ้า อันมาจากความโลภ ความโกรธ ความหลงมีเต้าใด ตัณหาราคะมีเต้าใดอะครับ มันเลย เจ้า นับได้ ต้านเจ้าครับ มันแยกออกไปแล้ว ใจ้ครับ มันแค่แขนงครับ ต้านพระคุณเจ้าครับ เจ้า ถ้าจะอู้ก็ใจ๊เวลา ใจ้ครับ เนาะ เจ้า มันทุกอย่างมันก็มีตี้มาตี้ไปของมันครับ เจ้า มันอยู่ใน สักวันจะเอาออกมา หยิบออกมาอู้เป๋นข้อเป๋นข้อเนาะ ครับ เหมือนอาก๋าน 32 นะ บางคนว่ามันเถิงก่อ เถิงก่ะ ถ้าไล่นับแต๊ๆ เถิงก่ะเองเนาะ ถ้าเฮาบ่ไล่มันบ่ได้หรอกเนาะ เออ ก๋าน ป้อหนาน 32 ไหว้สาเจ้า ขอสอบถามนิดหน่อย กำว่า 32 ขวัญนี่มันเป๋นต๋ำฮาของพราหมณ์มั้งก่อ ขวัญ 32 นี่ก่อครับต้านเจ้า เจ้า กำว่าขวัญนี้มันมาจากพราหมณ์ ในก๋านฮ้องเข้าฮ้องขวัญ มันมีก๋านขึ้นโอม ขึ้นสวาหะ สวาหาย มันเป๋นคาถา แต่ว่าในทางพุทธศาสนามันไปโยงเข้าหากั๋นต้านเจ้า มันได้แก่ ผมขนเล็บฟันหนังนะ ตี้ไล่อาก๋าน 32 นะครับ เจ้า อัตถิ เจ้า อิมัสมิง กาเย เกสา โลมา นะครับ มันเป๋นอาก๋าน 32 ตี้อยู่ในสังขารของเฮาครับต้านเจ้าครับ เจ้า แต่มันโยงเข้าหาว่าอันขวัญ 32 ขวัญเนี่ย โอ้ อันนี้นะ ป้ออุ๊ยมาเกิดเนี่ย ย่อมหมดจะมี 32 ขวัญก่อนนะ ไอ้หยะ ก็ได้ยินไปเช่นนั้น เขาบอก โอ้ ขวัญมันมาบ่เสี้ยง นี่ป้ออุ๊ยมาเกิด คือบางทีผ่อไปก็ดูเหมือนจะใช่นะ ต้านพระคุณเจ้า เพราะมันเปิ้นฮ้องหยัง อุปนิสัยกมลสันดานเดิมอะ อุปนิสัยตี้มันนอนเนื่องอยู่ในจิตกมลสันดานนะต้านเจ้า มันติดมาโตยอะ เปิ้น ถ้าเฮาจะอู้ภาษาบ้านเฮาพื้นๆ ก็สลิดปิ้นตั้งเนี่ย มันเหมือนคนตี้เปิ้นเป๋นป้ออุ๊ยแม่หม่อนนะ ตี้เปิ้นเสียไปแล้ว คนอื่นมันบ่เหมือน แต่ว่าคนตี้มาเกิดเนี่ย มันตึงแม่นบ่ดอกบ่ดาย อุปนิสัยเก่านิสัยเดิมมันติดมาโตย ถ้าเฮาอู้ต่างศาสนานี่ ก็ถือว่ามันจะเป๋นเหมือนดังกำอู้ของครูทั้งหกตี้ว่า เกิดเป๋นคนต๋ายแล้วก็ต้องเกิดมาเป๋นคน มันก็ว่าบ้านเฮาก็ว่า จากตระกูลนี้ต๋ายไปแล้วก็ต้องเกิดในตระกูลนี้สืบไป อย่าง อ๋อ ก็ นั่นเป๋นของพราหมณ์ต้านเจ้า แม่นก่อ เป๋นของพราหมณ์ครับต้านพระคุณเจ้า แต่ทางพุทธศาสนากรรมเป๋นผู้ ใช่ครับ จัดก๋าน ก็คือก๋านกระทำของคนเฮานี่ ใช่ นะ อยู่ตี้ก๋านเจตนากรรมตี้กระทำไว้ อาจจะมาเป๋นคนก็ได้ อาจจะไปเป๋นสัตว์ก็ได้ หรืออาจจะบ่ได้เกิดก็ได้ อาจจะไปเป๋นเทวดาเป๋นพรหม ถ้าบรรลุแล้วก็บ่ได้เกิดละ ไปเป๋นอรหันตาก็หมดเสี้ยงกิเลสตัณหาหมดครับต้านเจ้า อันนี้มีของ เป๋นของพุทธนะต้านเจ้าครับ เจ้า แต่ของพราหมณ์ว่า เออ ถ้าเกิดอย่างใด ไปต๋ายไปก็มาเกิดเป๋นอย่างอั้นเนี่ยครับ เป๋นพราหมณ์ก็มา องค์สมเด็จพระสัมมาสัมพุทธเจ้าบอกว่า จะไปเจื้ออย่างง่ายๆ หื้อพิสูจน์ก่อนก็เจื้อ อันนี้แต๊ละเปิ้นนั้นเนาะ มันเจื้อด้วยเหตุด้วยผลนะ มันเจื้อง่ายๆ บ่ได้ บางทีมันบ่ใจ้ ต้านเจ้า ดูเหมือนจะใจ้ มันเปิ้นฮ้องอนุมาน คาด เดาพยากรณ์ ตี้พุทธเจ้าเปิ้นพยากรณ์นั้น มันมีหลักความจริงของเปิ้นแล้วครับ เปิ้นเถิงพยากรณ์ได้ครับ เปิ้นฮู้ เปิ้นหันว่ามันจะต้องเป๋นไปแบบนั้น เพราะว่ากรรมมันเป๋นก๋านกระทำตี้ส่อหื้อหันผลนะ ต้านพระคุณเจ้า ไหว้สาครับ เจ้าเนาะ แล้วเปิ้นเลย คือพยากรณ์นี้คือว่าต๋ามความเป๋นจริง เพราะกรรมตี้กระทำมาเช่นนี้ ผลย่อมเป๋นเช่นนั้นเนี่ย เปิ้นเลยพยากรณ์ถูกอะต้านเจ้า แต่ถ้าพยากรณ์เรื่องฟ้าเรื่องฝนนี่ฟ้าก็ นี่ยังบ่ค่อยแน่นอนเนี่ย อันนี้ยังคาดคะเนก็มีต้านเจ้า แต่มันก็ 60 เปอร์เซ็นต์ ถ้าบ่เจื้อเลยก็บ่ใจ้ แต่ว่าฝนจะตกตี้หั้นตี้นี่ อันเจื้อได้ 60 ครับ นอกนั้นก็อันอนุมานเอา คาดว่า หรือว่าเดาว่า เอ้ย ต้านเจ้าครับ เอาว่าฝนมา 80 เปอร์เซ็นต์ มาเสีย 20 เปอร์เซ็นต์เนี่ยเนาะ ป้อแหนเนาะ ครับ เป๋นเช่นนั้นต้านเจ้า บางทีก็บ่มาสักกำ ต้านพระคุณเจ้า มันเป๋นก๋านคาดคะเนเนาะต้านเจ้าเนาะ ก็อย่างกับตี้ป้อแหนก็ผ่านมาเมื่อปี๋แล้วเนาะดู บางคนก็บอกว่า อ๋อ ชาวเชียงใหม่ไม่ต้องกลัว ไม่ต้องกลัว เนี่ย อันเนี้ย ต้านพระคุณเจ้า เมาฟังเปิ้น ตั๋วผมเก้ากับผมก็เช่นเดียวกั๋น ฟังเปิ้นว่า ดูเหมือนจะเป๋นเช่นนั้น โอ้ ไม่มีหรอก ไม่มี ไม่ท่วม ไม่ท่วมได้ยังไง เขาผันไปแล้วตี้อื่น เฮาก็ดูเหมือนว่าคงจะเป๋นไปแบบนั้นเนี่ยครับ โอ้ ตี้ไหนได้ ต้านพระคุณเจ้า นะโมตะโพเต๊อะ มากำนี้บ่เจื้อละ เอาปลอดภัยไว้ก่อน เอารอดไว้ก่อนต้านเจ้า คือสิ่งนี้มันเป๋นธรรมชาติ และเป๋นสิ่งตี้เฮาจะหันแหมประก๋านนึ่ง ก็คือ ตี้ป้อแหนว่าอนุมานทุกๆ ปี๋นั้นมันบ่ขึ้นมาเหมือนกับปี๋ตี้แล้ว แต่ปี๋ตี้นี้เฮาก็ยังบ่ฮู้เตื้อ ฉะนั้นเนี่ย ก๋านคาดคะเน เฮามีความเคยชิน ว่ามันมา เกยมามักอี้ มามักอี้ แล้วทีนี้มันมาหนักกว่าเก่า มันก็ ต้านเจ้า ผมว่าเป๋นสามเต้าสี่เต้า ต้านพระคุณเจ้า เจ้า บ่เกยปะ บ่เกยปบมาก่อน เนี่ย มันเป๋นอนิจจังทุกขังอนัตตา มันแน่นอนสักอย่างนะต้านเจ้า กึ๊ดไปนะ เออ ธรรมพุทธเจ้านี่ตอบถูกแต๊ บ่หื้อเจื้อคนนั้นคนนี้ หื้อเจื้อด้วยเหตุด้วยผลนะ กำนี้เอารอดไว้ก่อน มันบ่ท่วมมันก็บ่เสียหาย ถึงมันจะเหนื่อยก็ยังพักผ่อนได้ ถ้ามันเสียหายไปแล้วต้านเจ้า มันเอาคืนบ่ได้สักอย่างอะ นะ มันเสียไปแล้วต้านเจ้า อย่างกับแผ่นดินไหวเนี่ยกะ ใผจะไปคาดกึ๊ด ก่ำลังทำธุระอะหยัง บางสิ่งบางอย่างก็ดึ้งตึ้งตั้ง เอาไหนบ่ตันไหน แต่มันแฮงนะต้านเจ้าครับ มันแฮงแต๊ๆ นะ กะแฮงกะขนาดระฆังวัดนี่สว่าตังเด็งดังเด็ง โอ้ เฮาว่าอย่ามาแฮงแต๊แฮงว่า บ่เกยอี้กำเตื้อ อะหยังก็เฮายืนอยู่ เป๋นจั่งนั้นนะต้านเจ้า เปิ้นฮ้องว่ายืน อย่างก็ตี้อยู่ในหนอง เฮายืน หนองไวหนองลมนะต้านเจ้า เออ เออ ปึง ปึง ครับ ยืนอยู่บนปึง นะต้านเจ้า เออ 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 ประมาณนั้น น่ะ มันเป๋นอันแต่หนาวไหวแฮงครับ ว่า โอ้ ลั่นหยัง ปะตกปะเสี้ยงอะ ปั๊บเป๊บปั๊บเป๊บอะหยัง โอ้ อะหยังมารุนแรงอย่างอี้เนาะ เออ สิ่งตี้บ่เกยหันก็ได้หันเนาะ ต้านพระคุณเจ้าครับ อ่ะ เจ้า ดีละ เฮายังมีบุญเนาะ เฮายังเกิดในตี้แผ่นดินตี้มีจั๊นหิน จั๊นดินตี้แข็งแกร่งอยู่ เฮานี่ยังบ่ถือว่าบ่เสียหายเต้าใดเนาะ ต้านพระคุณเจ้า ถึงแม้จะมีเล็กๆ น้อยๆ มอกร้าวมอกหยังก็ยังดูดีอยู่ 90 เปอร์เซ็นต์ ยังรอดได้อยู่ครับ ต้านเจ้าครับ นี่ดูปี้น้องตี้ไปทำงานตึก สตง นั่นกั๋นเนาะ โอ้ อันนั้นยังเซาะหาบ่ได้หันหลายอยู่ต้านเจ้า แล้วก็ตึกถล่มนั่น เดี๋ยวนี้ยังหาความรับผิดชอบอยู่ พระคุณเจ้า อ๋อ มันก็เป๋นเรื่องเป๋นราวกั๋น ซาวหาเหตุหาผลเนาะ หลายอย่าง มันแผ่นดินไหวมันมีส่วนก็มี แต่มันบ่ใจ้มีส่วน 100 เปอร์เซ็นต์ ต้านพระคุณเจ้า องค์ประกอบมันหลายอย่างเนาะ มันอย่างว่า กำว่ามาตรฐานเนี่ย บางครั้งบางคราว มันอาจจะบ่เกิดเตื้อ มันจะอาจเกิดแห่งกำว่า เปิ้นฮ้องว่าภัยแห่งธรรมชาตินะ เปิ้นนั้น มันเป๋นภัยธรรมชาติท่านเจ้า เจ้า แต่ว่ามันผสมผสานหลายอย่างท่านเจ้า มัน ความบ่ เปิ้นฮ้องว่าผีซ้ำหน้าเนาะ ใช่ครับ ความโลภของคนโตย ความบ่ฮู้โตย ความอยากโตย ท่านเจ้า มันผสมกั๋นหลายอย่างหลายอัน แผ่นดินไหวเนี่ยเปิ้นก็ไหว แต่ว่าถ้ามัน คนเฮามันซื่อ มันตรง มันบ่มีความโลภ มันบ่มีความอยากได้เกินตี้ มันมีความฮู้ต๋ามภูมิตี้ธรรม มันก็รอดได้ท่านเจ้า แต่ว่าคนเฮามันบ่ฮู้ตี้ปอ มันบ่มีนะท่านเจ้าครับ มันบ้านปอเมืองปอมันบ่มี มันเลยทำหื้อเกิดปัญหาได้ท่านเจ้าครับ เจ้า อ่ะ เอาไปตี้อี้เนาะ ครับผม เดี๋ยวจะลงลึก ครับ ขอกราบแทบใต้ไหว้สาเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ วันนี้ได้ฟังนิทานธรรมท่านเจ้า ขอขอบพระคุณท่านญาติธรรมทุกท่านนะครับ ได้ศึกษาธรรมะ ได้ฟังน้ำธรรมคำสอนไปพร้อมๆ กั๋น ก็คือมีความปีติความปราโมทย์ในการฟังน้ำฟังธรรมเหมือนกั๋นนะครับ ขอบพระคุณครับ บุญรักษาเด้อ เปิ้นนะ เอาละ ใผจะโทรมา โทรมาได้ตี้เบอร์โทร 0631639950 0631639950 0631639950 ใผจะร่วมทำบุญซื้อตี้ดินพ่องฮา วันนี้ยังไม่มีใครสักคน 0631639950 0631639950 0631639950 ตุ๊เจ้าขออนุโมทนากับโยมป้อโยมแม่ท่านผู้ฟังเด้อ ตี้ฮับฟังเถิงบ่ได้โทรมา แต่ก็ฮับฮู้ว่าฮับฟังอยู่ คนตี้ฮับฟังก็หมายเถิงบุคคลผู้มีความสนใจ๋ในเรื่องแห่งธรรมะ สาระธรรมต่างๆ คนตี้ฮับฟังก็ก่อหื้อเกิดแห่งกำว่าปัญญา อันเกิดจากก๋านฟัง อันเกิดจากก๋านสนทนา อันเกิดจากก๋านสังเกตต่างๆ นานานี้ ก็เรียกว่าทำหื้อปัญญาของคนเฮานั้นเกิดขึ้น คนเฮาเกิดมาเหมือนกั๋นทุกคน ย่อมมีปัญหาและอุปสรรค ย่อมมีกิเลสตัณหาเหมือนกั๋นทุกคน แต่เฮาอย่าหื้อมันมาครอบงำตลอดชีวิตตนตั๋วของคนเฮา เฮาจงมีแสงสว่างแห่งพระธรรมคำสอนของพุทธองค์พ่อง เกิดมาในจาตินึ่ง ทำสิ่งตี้ดีๆ เอาไว้ สิ่งดีๆ เอาไว้ ก็คือทำหน้าตี้ของเฮาหื้อดีตี้สุด เหมือนดั่งเช่นเฮาจะสังเกตหันได้ว่าเฮาเป๋นแบบอย่างตี้ดีหื้อกับลูกกับหลาน อันนี้ก็ถือว่าเฮาได้ทำดีแล้ว เฮาทำบุญใส่บาตรทุกเจ๊า มีเจตนาดี ก็ถือว่าเป๋นแบบอย่างหื้อลูกหลานว่า จิตใจ๋ลูกหลานเขาก็จะมีความอ่อนน้อมถ่อมตนเกิดขึ้น เฮาจะหันได้ว่าคนตี้เอาลูกเอาหลานเข้าวัดเข้าวา มาฟังน้ำฟังธรรม มาสนทนากับพระสงฆ์องค์ข้าเจ้าเนี่ย จิตใจ๋เขาก็มีความอ่อนน้อม และว่านอนสอนง่ายเกิดขึ้น แต่ถ้าว่าเฮาบ่ได้ปาลูกปาหลาน แต่กระทั่งตนตั๋วของเฮาก็บ่เข้าวัดเข้าวา แล้วแลงมาก็ไปร้านเหล้า แลงมาก็ไปอู้เหล้าขวัญเปิ้น ต๋อนสุดท้ายลูกหลานก็เอาแบบอย่างสิ่งเหล่านี้ไป แล้วก็จะทำหื้อเฮาหันได้ว่าลูกหลานก็บ่ค่อยฟัง แล้วเฮาเดือดเฮาด่า มันก็ปาทำหื้อเฮาเครียด เฮาสอนอะหยังเขาก็บ่ฟัง อย่างนี้เป๋นต้น และเฮาจะไปมาโต้ษพระสงฆ์องค์ข้าเจ้าว่าบ่สั่งบ่สอน บ่บอกบ่กล่าวยังพระธรรมคำสอนนั้น บ่ใจ้เด้อ โยมป้อโยมแม่ ใผ กระต๋าม ถ้าเอาลูกเอาหลานเข้าวัดเข้าวา บ่ใจ้เข้ามา เอาห่อนึ่ง เอาแก๋งโฮะ อี้บ่ใจ้นะ มาแล้วนั่งสนทนาพระสงฆ์องค์ข้าเจ้า ถ้ารูปใดก็ต๋ามตี้เฮาสนทนาธรรมแล้วเฮาสบายใจ๋ และสนทนาธรรมแล้วเฮาได้ก๋ำลังใจ๋ ก๋านนั้นล่ะ ก่อหื้อเกิดแห่งปัญญาของคนเฮา พระสงฆ์องค์ข้าเจ้าก็ถือว่าเป๋นหมอจิตแพทย์ผู้นึ่ง เพราะว่าคนมีตุ๊กข์เท่านั้นตี้จะมาระบายอารมณ์ มาระบายในสิ่งตี้อัดอั้นตันใจ๋ เพราะว่าพระสงฆ์องค์ข้าเจ้าเป๋นผู้เก็บความลับไปทุกสิ่งทุกอย่าง และปลอบโยนไปทุกเรื่อง บางครั้งบางคราว เป๋นตี้พึ่ง แม้กระทั่งข้าวสารบ่มีก๊อกหม้อ ถ้าวัดใดมีศรัทธาญาติโยมเข้าวัดเข้าวานัก มีข้าวสารตี้เปิ้นมาทำบุญ นั่นแหละ ก็ยังได้เกื้อหนุน ได้สงเคราะห์อนุเคราะห์ ศรัทธาญาติโยมก็ได้ทำบุญไปแหมต่อนึ่ง เนี่ย ศรัทธาญาติโยมตังหลาย เฮาก็จะหันว่า อ๋อ นี่แหละ จุดประสงค์ขององค์สมเด็จพระผู้มีพระภาคเจ้า นอกจากพระนิพพานแล้ว เพื่อหื้อสังคมอยู่กั๋นอย่างสงบสุขและมีความเอื้ออาทร จ้วยกั๋นซึ่งกั๋นและกั๋นอย่างนี้ เฮาจะหันได้ว่าพุทธองค์นั้น มีทั้งปัญญาธิคุณ บริสุทธิคุณ มหากรุณาธิคุณ ประกอบไปด้วยเมตตา เอาละ บ่มีใผโทรมา ก็วันนี้ก็คงจะไว้ตี้อี้เนาะ ปู๊นเด้อ ปะกั๋นติ๊ดหน้า ตรงกับวันหยังบ่ฮู้เนาะ ถ้าบ่ตัดงานสำคัญอะหยังก็คงจะมาอยู่ร่วมกั๋น วันนี้บุญกิ๋นบุญตานรักษา อายุ วัณโณ สุขัง พลัง